คันเข้าใจกันนี่สิฮักกันแฮง ยกตัวอย่างว่า ผัวเอ้ย ข้อยนี่นะ คันผิดพลาดบ่อนใดเจ้าก็บอกข้อยแหน่เด้อ ข้อยเฮ็ดบ่ดีบ่อนใดเจ้าก็บอกข้อยแหน่เด้อ ข้อยไปบ่สางย่างบ่งามเจ้าบอกข้อยแหน่เด้อ ข้อยฮ้ายข้อยจ่มเจ้าหลายเจ้าก็ว่าข้อยแหน่เด้อ เจ้าก็ตักเตือนข้อยแหน่เด้อ คันข้อยเว้าผิดประการใดก็ คันผู้เป็นผัวก็ หนึ่ง เทวดา สอง มนุษย์ สาม สัตว์เดรัจฉาน สี่ เปรตวิสัย ห้า สัตว์นรก ห้า แล้วบัดนี้สิ่งที่มันร้ายแรงที่สุดก็คือนรก อยากตกบ่ บ่อยากตก ต่อมาแม่นอภัยทาน อภัยทานนี่แม่นมีบุญหลายเช่นกัน แสดงว่าข้อนี้แม่นเป็นอันดับสาม เอ้ย เป็นอันดับสอง แม่นยาก ยากที่คนเฮาจะเฮ็ดได้ นั่นก็คืออภัยทาน ถ้าผู้ใดเฮ็ดได้แม่นมีอานิสงส์หลายเนาะ ย้อนว่ามันอภัยกันยากเนาะ ถูกด่ามานี่ มีผู้ใดแหน่ที่รับคำด่าได้แบบยิ้มแย้มแจ่มใส ก็ยากยากแหน่ กราบทักทายสบายดีพ่อแม่พี่น้องเบิดสุขุสุคนที่อยู่ภายในและก็ต่างประเทศเนาะ ยินดีต้อนรับเข้าสู่ช่องจันทพรก่อนนอนพี่น้องเนาะ มื้อนี้จันทพรจะมาเอาข้อคิดดีๆ สอนธรรมะให้กับแฟนเนาะพี่น้องเนาะ เพื่อง่ายในการใช้ชีวิต แล้วก็สิ่งต่างๆ นั่นแหละที่เพิ่นยังบ่ฮู้เนาะ เกี่ยวกับธรรมะอิหยังต่างๆ เนาะ บ่าวจันก็สิมาสอน แล้วก็ให้ทุกคนเข้ามาฟังนำกันเนาะ สิ่งใดที่มันถูกก็ฟัง ถ้าสิ่งใดที่มันผิดก็ให้ตักเตือนบ่าวจันได้พี่น้องเนาะ ก็สิ่งใดที่มันเป็นประโยชน์ก็เอาไปใช้กับชีวิตประจำวันเนาะ ให้มันถูกต้องพี่น้องเนาะ มื้อนี้บ่าวจันก็สิมีคำถามหลายๆ อย่าง ถามสาวหล้า ถ้าตอบบ่ได้แล้วจั่งสิบอก ตอบบ่ได้ ถ้าตอบบ่ได้แล้วจั่งสิบอกเนาะ นี่แหละพี่น้องเอ้ย อันดับแรกก่อนนี่ บ่าวจันสิเว้าเรื่องการเกิดก่อนเนาะ คนเฮานี่เกิดมาเพื่อหยัง เป็นหยังคือเกิดมาซั้นดอกหวา อันนี้เว้าแบบให้เข้าใจ บ่ต้องแบบใส่บาลี เพราะว่าบ่าวจันบ่เข้าใจบาลี มีแต่ว่าคนเฮาเกิดมาเพื่อหยังเนาะ สาวหล้าตอบ ตอบบ่เข้าใจจ้า ตอบถูกบ่ถูกข้อยก็สิอธิบาย คันถูกก็ดีไป คันบ่ถูกก็บอกแล้วก็อธิบายต่อ เกิด เป็นหยังคนเฮาคือเกิดมา คือหยัง นั่งดีๆ ติ เบิ่งกล้อง ย้อนหยังคนเฮาจะเกิดมา ตอบบ่ถูก เออ ถูกบ่ถูกก็บ่เป็นหยังเนาะ ก็ให้ตอบ ก็ตอบแหละ เกิดมาก็ เกิดมาบ่จัก เว้าให้ผู้ฟังได้ยินแหละแหม จักสิตอบ บ่จัก ตอบ ตอบ บ่จัก คนเฮาเกิดมาย้อนกรรมนั่นแหละเนาะ คนเฮาเกิดมาย้อนกรรม บัดนี้กรรมแม่นหยังเนี่ยบัดนี้ กรรมแม่นหยัง กรรมบ่ กรรมดีกรรมชั่ว กรรมแม่นการกระทำเนาะพี่น้องเนาะ แล้วบัดนี้การกระทำนี่มันเกิดจากชาติใดก็แล้วแต่เนาะ เกิดจากการกระทำของสังขารนั้น ร่างกายนั้น แต่ว่าจิตหั้นไปเกาะอยู่กับร่างกายนั้น ยกตัวอย่างว่าบ่าวจันในขณะนี้เนาะ กระทำชั่ว กระทำเลว ได้เกิด แต่ว่าคันสมมุติว่าเฮ็ดชั่วสุดขีดเลยนี่ อาจจะตกนรก อันนั้นคือการกระทำที่มันชั่วและเฮ็ดให้เฮาตกนรกเนาะ นั่นคือทุกสิ่งทุกอย่างก็แม่นแหละ การเกิดมาจากกรรม กรรมแม่นการกระทำ สังสารวัฏนี้นี่ การเวียนว่ายตายเกิดนี่แม่นการกระทำทั้งนั้นแหละเนาะ และบัดนี้ การเกิดนี่มีจักคติภูมิ สอง ฮะ บ่จัก การเกิด บ่จัก บ่จัก การเกิดมีห้าเนาะพี่น้องเนาะ เจ้า ข้อยบ่จัก ก็สิถามแหละ ย้อนอยากฮู้ คันเฮาถามเจ้าจั่งสิเข้าใจ คันบ่ถามบ่เข้าใจเนาะ การเกิดมีห้าคติภูมิเนาะ สิเล่าแล้วก็สิบอกให้ทุกคนได้รับรู้นำกัน ผิดพลาดก็ขอโทษ หนึ่ง เทวดา สอง มนุษย์ สาม สัตว์เดรัจฉาน สี่ เปรตวิสัย ห้า สัตว์นรก ห้า แล้วบัดนี้สิ่งที่มันร้ายแรงที่สุดก็คือนรก อยากตกบ่ บ่อยากตก ที่สองมาร้ายแรงก็แม่นเปรต แต่คือพระอาจารย์บอกว่าเปรตกับสัตว์เดรัจฉานนี่ เป็นหยังเนาะ จื่อบ่ได้ สัตว์บ่หรือเปรตดีกว่า แต่ว่าไล่เรียงก็แม่นนรกนี่ร้าย เปรต สัตว์เดรัจฉาน ย้อนมันอยู่โลกมนุษย์เนาะ สัตว์นี่มีโอกาสที่จะอยู่ดีกินดี ก็เลยว่า เอา เป็นสัตว์เดรัจฉานดีกว่าเปรตซะ เปรตวิสัยนี่เป็นนามหั้นแหละว่าซั่นซะเนาะ เป็นนาม เฮาบ่สามารถเบิ่งเห็นได้ แต่ว่าผู้ฮู้แท้นี่ ฮู้สัพพัญญู สัพพัญญู ฮู้ทั่วโลกธาตุทั้งสี่ สามารถ อาจจะเห็นได้เนาะ อันนี้ ร้ายแรงนรก เปรต สัตว์เดรัจฉาน มนุษย์ มนุษย์ก็ยังมีร้ายคือเก่า ยังมีตัวร้าย และเทวดา การเกิดนี่มีสิ่งที่บ่ดีหมดเนาะ นำไปสู่นรกคืนเนาะ จะเป็นเทวดาก็สามารถตกนรกได้ จะเป็นมนุษย์ก็สามารถตกนรกได้ เป็นได้หมด แม้จะเกิดเป็นมนุษย์หรือเทวดา ถ้าประพฤติปฏิบัติ ถ้าการกระทำมันบ่ดี ถ้าบ่เข้าใจในธรรมเนาะ ถ้าบ่เข้าใจความจริง และบัดนี้เว้าเรื่องความตายอีกบัดนี้เนาะ โอ้ย บ่เว้าเรื่องความตาย เว้าเรื่องเฮ็ดจั่งใดจั่งสิบ่ตกนรก เฮ็ดจั่งใดจั่งสิบ่เป็นเปรต เฮ็ดจั่งใดจั่งสิบ่เป็นสัตว์ เฮ็ดจั่งใดจั่งสิบ่เป็นมนุษย์ เฮ็ดจั่งใดจั่งสิบ่เป็นเทวดา แต่ว่าก็สิบ่ขอหลาย ขอส่ำเป็นมนุษย์สมบูรณ์ทุกอย่าง เป็นเทวดาก็ดีเนาะ ถ้าเว้าเรื่องปรินิพพานนี่ คือสิยาก ย้อนว่ามนุษย์เฮาอยู่ในช่วงกิเลสนี่ มันยากเนาะ แต่ก็ยังไคที่ยังมี ที่เฮายังเกิดทันคำสอนนี่นะ เพราะว่าอีกบ่โดนมันก็สิเสื่อมแล้วเด้เนาะ อีกบ่โดนก็สิเสื่อมแล้ว อันนี้ตามพระพุทธเจ้าตรัสไว้คือกัน ว่ามันจะเสื่อมลงเรื่อยๆ อย่างแน่นอน แต่ยังมีข้อดีที่บ่าวจันหั้นยังเกิดทันในคำสอนนี้ แล้วบัดนี้เฮ็ดจั่งใดสิบ่ตกนรก เฮ็ดจั่งใดสิบ่เป็นเปรต เฮ็ดจั่งใดสิบ่เป็นสัตว์เดรัจฉาน เฮ็ดจั่งใดสิบ่เป็นมนุษย์ เฮ็ดจั่งใดสิบ่เป็นเทวดาเนาะ เฮาสิเว้าหลักๆ แต่เทวดากับมนุษย์นี่ เฮาสิละก่อน เฮาสิเว้าเรื่องเฮ็ดจั่งใดบ่เป็นสัตว์นรก เฮ็ดจั่งใดบ่เป็นเปรต เฮ็ดจั่งใดบ่เป็นสัตว์เดรัจฉานเนาะ เฮ็ดกรรมกรรมใดที่ร้ายแรงที่สุด จนบ่ฮู้ว่าตัวเองเฮ็ดชั่ว ย้อนบ่มีสติ บ่มีปัญญา ผู้นั้นเต็มไปด้วยความโกรธ ความโลภ ความหลง อาฆาต พยาบาท อิจฉาริษยา นี่ พวกนี้ตกนรกทันทีเนาะ คันผู้ใดยังมาบัดนี้ส่ำเปรตนี่ ผู้ใดที่เฮ็ดประพฤติตนที่ชั่ว ยกตัวอย่างว่าฆ่าพ่อตีแม่ ใส่ร้ายป้ายสีคนอื่น เฮ็ดผิดศีลธรรม ยกตัวอย่างว่านอกใจผัวใจเมีย ฆ่ามนุษย์มนา ด่าพ่อตีแม่ อันนี้ก็ว่าบ่ได้เนาะ อาจจะเป็นเปรต อันนี้สิ่งที่ชั่วแล้วได้เนาะ เป็นสัตว์นี่ ประมาณว่าขี้ลักมักซก ผู้มีความโกรธความโลภคือกัน ผู้ ผู้น้ำเต็มแก้วก็แม่น ใส่ฮ้ายป้ายสีคนอื่นเนาะ ฆ่าสัตว์ตัดชีวิต แม่นเบิดเนาะ อาจจะเกิดเป็นสัตว์ได้ แสดงว่าเฮาชั่วแหละ สิ่งนั้นชั่วเบิด บัดนี้เฮ็ดจั่งใดเฮาจั่งสิเกิดส่ำบริบูรณ์เนาะพี่น้อง ศีลห้า ศีลห้าเด้อ ดีเนาะ ศีลห้านี่เกิดดีแน่นอน ศีลห้าอาจจะเกิดดี เว้าเรื่องจะเกิดในปัจจุบันนี้เป็นมนุษย์ แต่ถ้าปฏิบัติในปัจจุบัน อนาคตก็ย่อมดีเนาะพี่น้องเนาะ เพราะฉะนั้นแล้วเฮาต้องอยู่ในปัจจุบัน ศีลห้า ห้ามฆ่าสัตว์ ห้ามลักทรัพย์ ห้ามขี้ตั๋ว ห้ามนอกใจลูกใจเมีย ห้ามดื่มสุรา ห้าข้อเนาะ การในหั้นก็ส่งผลต่อการเกิดของเฮาค่อนข้างว่าดี แต่ก็ยังว่าบ่ได้ ยกตัวอย่างว่าในขณะที่สิ้นลมหายใจปุ๊บ เจ้าพัดไปเอียงไปในทางความบ่ดีหลายกว่า ยกตัวอย่างว่า จิตสุดท้ายก่อนตาย ยังยึดติดกับอันใดอันหนึ่ง ก็สินำไปสู่การเกิด ยกตัวอย่างว่า ยึดติดกับหมา โอ้ย เสียดายหมาข้อยเด้ ว่าบ่แน่เด้ อาจจะเป็นหมาก็ได้เด้ เฮาสิไปเกิด ตัวอย่างว่าเกิดเป็นหมาเนาะ เกิดเป็นหมาอยู่ แต่การประพฤติปฏิบัติในโลกมนุษย์นี่ดีสุดขีด หมาตัวนั้นก็สิไปอยู่นำคนเลี้ยงดูดี นำคนรวยบ่ เขาสิฮักสิหอมหมาหั้นเนาะ ดังดวงใจของเขา อันนี้เว้าบ่ได้เนาะ แต่ว่าถ้าเจ้าตายเป็นหมาหั้นนะ จิตสุดท้ายก่อนเจ้าจะสิ้นลมหั้น แม่นจิตเจ้าไปคิดถึงหมา สมมุติว่าเจ้าอาจ แต่บ่ได้หมายความว่าจะเกิดเป็นหมา แต่ถ้าเกิดเป็นหมา เจ้าก็สิถืกคนหั้นฮักหอม ย้อนหยัง ย้อนกับปฏิบัติเจ้าหั้นศีลห้าบริบูรณ์ตอนเป็นมนุษย์เนาะ แต่ก็บ่แน่นอนคือกันเด้ว่าปฏิบัติศีลห้าแล้วจะเกิดดี สิ่งสำคัญก็คือจิตสุดท้ายก่อนตาย อ้าว แล้วสิมาถามคืนว่า แล้วสิปฏิบัติเฮ็ดหยังศีลห้า คันปฏิบัติไปก็สิตายคือเก่า ที่ปฏิบัตินี่ย้อนอยากปลุกจิตตัวเองให้มีแต่ความดีอยู่ตลอดเวลา ในขณะที่ตายเจ้าจั่งสิเห็นแต่ความดีของเจ้า ในขณะที่จิตเจ้าจะดับ แม่นมันจะมีแต่ความดีหั้น สาเหตุที่เจ้าต้องเฮ็ดความดีในขณะที่เจ้าเป็นมนุษย์เนาะ เพราะฉะนั้นแหละให้จำแต่ความดี การจะสิ้นลมหายใจไปน่ะ จิตเฮามันก็ย่อมจำแต่ความดี นำไปสู่การเกิดที่ดีเนาะ แต่ก็บ่แน่นอน ก็ยังว่าบ่แน่นอนคือเก่า ดีอยู่ พัดไปเลี้ยงหมาเบิดปี พัดคิดฮอดแต่นำหมาก็บ่รอดคือกัน เพราะฉะนั้นแล้ว ต้องเอาอิหยัง อริยสัจสี่เนาะ มานำใช้ อันนี้บ่าวจันบ่ขอเว้าเรื่องอริยสัจสี่ เพราะว่าเฮาก็บ่ได้ฮู้ปานนั้น แต่บ่าวจันก็ท่องอยู่เนาะ ปัจจุบันนี้ บัดนี้เจ้าอยากถามหยังข้อยเรื่องธรรมะ เอาเรื่องตายซะ เรื่องตายซะ เพราะว่าทุกคนนี่จะต้องตายอยู่แล้วนะ บ่าวจันสิเว้าเรื่องตายนี่ ให้เตรียมตัวในขณะที่เฮาจะตาย เตรียมตัวรอความตายเนาะ อันนี้เว้าเรื่องเตรียมตัวรอความตายซะ มนุษย์เฮานี่จะใดก็ตายอยู่แล้ว แต่บ่าวจันคิดแน่นอนว่ามนุษย์อยู่ในโลกธาตุนี่ ทั่วโลกโลกานี่ โลกธาตุทั้งสี่นี่แม่นทุกคนย้านความตายเนาะ ส่วนน้อยจะมีคนบ่ย้าน ย้อนหยัง ย้อนหยังจะว่าบ่ย้านความตายเนาะ บุคคลนั้นต้องมีสติ ต้องมีปัญญา ฮู้ก่อน ฮู้ก่อนจะตาย ยกตัวอย่างบ่าวจันเนาะ นี่บ่าวจันนี่ฮู้แล้ว ตอนนี้บ่าวจันฮู้แล้วว่าบ่าวจันอนาคตต้องตายแน่นอน เป็นหยังคือว่าฮู้ ฮู้ได้ย้อนพิจารณา พิจารณาแบบใด ผ่านการเห็นหลายๆ คนเขาตาย เป็นหยังจั่งว่าจั่งซั้น เอ้า ผู้หนุ่มก็ตายได้ ผู้น้อยก็ตายได้ ผู้เฒ่าก็ตายได้ ผู้แก่ก็ตายได้ นี่บ่าวจันว่าทุกคนตาย บ่ได้บอกดอกว่าเจ้าต้องไปตายฮอดเฒ่า มันบ่ได้มีกำหนดเนาะ ย้อนว่าเฮาบ่ฮู้อนาคต เพราะฉะนั้นแหละ บ่าวจันพิจารณาว่า ผู้ใดก็ต้องตาย บ่ช้าก็ไวเนาะ เพราะฉะนั้นแล้วนี่ ตอนเฮาเป็นมนุษย์นี่ เฮาต้องคิดไว้โลดว่าเฮาจะตาย วิธีก็คือ ฮู้ขณะปัจจุบัน เฮ็ดหยัง ทำหยัง ลุก นั่ง นอน เดิน กิน ย่าง ไปเที่ยว ไปหลิ้น ฮู้เบิด แล้วต้องเฮ็ดดีอีกพร้อม บางคนนี่ย้านความตายนี่ เฒ่ามา เฒ่าสะแลแก่สะละมา โอ้ย ข้อยย้านความตายเด้ เฮ็ดจั่งใดเด้ ข้อยบ่อยากตาย แสดงว่าผู้นั้นบ่มีความพร้อมเนาะ คันคนมีความพร้อมจะบ่ย้านความตายเด็ดขาด คือตัวอย่างบ่าวจันนี่ ฮอดตาย ฮอดมื้อตายปั๊บก็สิบ่ย้าน ย้อนหยัง ย้อนข้อยเตรียมตั้งแต่พี้ เตรียมตั้งแต่ปัจจุบันพี้แล้ว ข้อยจั่งบ่ย้านตาย ข้อยพิจารณาแล้ว ข้อยเห็นแล้วเนาะ ข้อยฮู้แล้วว่า สัตว์ในโลกนี้เสื่อมสลายเป็นธรรมดา แม่นบ่ เกิดดับ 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 และข้อยก็เชื่ออีกว่าการเกิดมีจริงเนาะ ย้อนหยังจั่งว่าเชื่อ ย้อนว่าพิจารณาตัวเองคือกัน ธรรมชาตินี้สิเกิดดับอยู่ตลอดเวลา สังเกตอิหยังก็ได้ ยกตัวอย่างสิ่งหนึ่งมาว่า มันเกิดแล้วมันดับแท้บ่ เสื่อมสลายบ่ ยกตัวอย่างก็ได้นี่ โทรศัพท์นี่ อยู่ในขณะปัจจุบันนี่มีแท้ เกิด แสดงว่าเกิดเนาะ อนาคตนี่แม่นตายแน่นอน โทรศัพท์หน่วยนี้ แม่นบ่ อันนี้แม่นการเกิดดับ เกิดดับ แล้วบัดนี้ต้นกล้วยที่ข้อยตัดปุ๊บนี่ มันจะผุดขึ้นมาใหม่ อันนี้คือการเกิดคือกันเนาะ สิ่งที่มันออกไปก็แม่นตาย แบบมะม่วงอะ แบบกกไม้จังคือจัง เออ อีหยังก็อย่าแหละ เสื้อข้อยนี่มันอาจจะเน่าเปื่อยในอนาคต อันนี้ก็แม่นการเสื่อมคือกัน ทั่วโลกนี่แหละ สรรพสิ่งอยู่ในโลกนี้เสื่อม เสื่อมหมด บ่าวจันจึงเว้าออกมาได้ บัดนี้บางคนก็บ่เชื่อเนาะ คือพระพุทธเจ้าบอกหั้นแหละเนาะ เท่าเศษดินในปลายเล็บเท่านั้น ที่ทุกคนจะเกิดมาเป็นมนุษย์ได้อีกเทื่อ ย้อนหยัง ย้อนมนุษย์ทั้งหลายอยู่ในโลกนี้ ประพฤติตนที่บ่ดี ในปัจจุบันนี้ส่วนหลาย และก็บ่เชื่อเรื่องการเกิด การตาย บ่ได้มีปัญญา บ่ได้มีการกะเกียมเกี่ยวกับการตาย และจึงเกิดได้แต่เท่าเศษดินในปลายเล็บ มันน้อยสุดๆ น้อยอีหลีอะหรอ อันนี้มาบรรยายให้ทุกคนได้ฟังนำกัน สำคัญก็คือทำใจก่อนตาย เตรียมตัวก่อนตาย พี่น้องเอ้ยเนาะ เตรียมตัวใด เตรียมตั้งแต่มื้อนี้ เจ้าจึงสิบ่ย้านตาย อ้าว อีหลี เว้าความจริงเลย ให้เจ้าฮู้ตั้งแต่มื้อนี้โลดว่า จะใดข้อยก็ต้องตาย แม้เจ้าเฮ็ดไป สร้างทำไป สร้างก็เพื่ออยู่รอดซื่อๆ แต่ตัวนี้ต้องแน่นอนอยู่แล้วเนาะ ผู้เป็นพ่อเป็นแม่นี่ ผู้เป็นพ่อเป็นแม่นี่ควรวางเฉยเด้อ อันเอาหลักนี้มาใส่ พรหมวิหารสี่ ผู้เป็นพ่อเป็นแม่ต้องวางเฉยต่อลูกแหน่ ถ้าเจ้าคิดนำลูกตลอดเวลา เจ้าสิเป็นทุกข์เนาะ เมตตา กรุณา อุเบกขา มุทิตา นี่ เอาตัวนี้ไปใช้ แล้วก็เรียกว่าพรหมวิหารสี่ พรหมวิหารสี่ บ่แม่นพรหมวิหารสี่ นี่แม่นนี่แหละ เมตตา กรุณา อุเบกขา มุทิตา คือหยังล่ะบัดนี้ อันนั้นแม่นเมตตา ยินดี ยินดีให้เขาได้ดีเนาะ โดยบ่หวังผลหยัง กรุณาก็สงสาร สงสาร อยากให้เขาได้ดี บัดนี้อุเบกขาเด้ ลืมแล้ว บ่าวจันก็ตัวนี้ก็บ่จื่อปานใด ติดตาเลย แต่มันก็มีตัวปล่อยวางอยู่ในหั้นเนาะ ในสี่ข้อ มีแต่ว่าไปศึกษาเอาเด้อทุกคนเด้อ บ่าวจันก็พอหลักๆ พอได้ให้ใช้ชีวิตแบบบ่ทุกข์ แบบบ่เดือดร้อน แบบบ่อยากได้อิหยังจนเกินไป พี่น้องเอ้ยเนาะ แต่ก็เฮ็ดอยู่ ทุกสิ่งทุกอย่างนี่แม่นจบอยู่ที่สมาธิ ถ้าเฮ็ดเวียกเมื่อยๆ ถ้าเฮามีความทุกข์หลายๆ มันเมื่อยแฮง มันหนักหน่วงแหละ ให้มาเอาจิตอยู่กับกาย ขณะปัจจุบันนี้ นั่งสมาธิเนาะพี่น้อง จำเริญภาวนา ภาวนาบ่แม่นว่า สาธุเด้อ ข้าน้อยอยากได้อันนั้น ข้าน้อยอยากได้อันนี้ อยากได้รถ อยากได้เฮือน อันนี้มันบ่แม่นภาวนาเด้อทุกคนเด้อ ทุกคนเข้าใจผิดเนาะ ภาวนาก็คือนี่แหละ การฮู้เนื้อฮู้ตัวอยู่กับปัจจุบัน นี่คือการภาวนา การเพ่ง เพ่งเล็ง บ่แม่นว่าเพ่งเล็งอยากได้ของผู้อื่นใด แม้ว่าการภาวนานี่จะเป็นความอยากก็อย่า แต่มันเฮ็ดให้เฮา ให้จิตเฮาสบาย เป็นกิเลสคือกันเนาะ การฮู้อยู่กับปัจจุบันนี่ก็คือการนั่งสมาธิ บ่แม่นว่าสมาธิแล้วคิดไปเลยเนาะ อันนี้หลายๆ องค์ก็ยังมี ใช้คำว่าองค์ หลายๆ คนก็มี นั่งสมาธิว่าคิดไป คิดไป บ่แม่น สมาธิก็คือการอยู่กับปัจจุบัน อยู่กับลมหายใจ ถ้าสิว่าพุทโธ พุทโธ อันนี้นี่แม่นปรุงแต่งพี่น้อง เป็นจั่งใดจึงว่าปรุงแต่ง ย้อนใจมันบอก ย้อนใจมันเว้าออกมาว่าพุทโธ พุทโธ แต่ที่จริงแล้วล่ะ การภาวนาก็คือการฮู้เนื้อฮู้ตัว ก็แม่นจิต จิตเป็นผู้ฮู้ แม่นฮู้ ฮู้ได้ซื่อๆ ฟังเสียงลมหายใจ นี่แม่นจิตฮู้ ตัวอย่างว่าดีดนิ้ว นี่แม่นฮู้ ฮู้ว่าดีด สมองนี่สั่งให้ดีด แต่ใจนี่เป็นผู้บอก ข้อยจะไปหั้นมานี่แม่นใจ แต่ผู้ฮู้นี่ฮู้ว่าเฮาเว้าหยังเนาะ แต่สั่งการนี่ก็สิแม่นสมองนี่ ในเมื่อสมองตายแล้วก็ ร่างกายเฮาก็สิใช้หยังบ่ได้ ร่างกายใช้บ่ได้ ในเมื่อสมองมันเสีย สมมุติว่ามันเสื่อม สมองเสื่อม สมองเสีย แต่ว่าจิตกับใจนี่ยังฮู้อยู่คือเก่า เพราะฉะนั้นแหละ จิตบ่มีวันตาย ร่างกายเสื่อมสลายปั๊บ จิตไปจับกับตัวอื่น ไปเกิดกับตัวอื่น อาจจะเกิดกับหมา อาจจะเกิดกับแมว ถามว่าหมาแมวฮู้บ่ ฮู้เบิดซุอย่างเนาะ เพราะว่าหยัง เพราะว่ามันก็มีความคิดของมันคือกัน หมาก็ได้ จิต ตัวรับรู้พี่น้องเนาะ ก็แบบมันไปลัก หมามันไปลักของกินนั่นแหละ เวลาคนเห็นปั๊บนี่ ฮ้ายปั๊บนี่ มันก็ แล่น มันฮู้ว่ามันลักเด้ มันฮู้ว่ามันลัก นั่นแสดงว่ามันเป็นผู้ฮู้คือกัน มันฮู้ว่ามันลัก ถ้าคนให้มันด้วยใจเมตตา ด้วยกรุณาหั้นนะ มันสิบ่แล่น มันสิยอมกินแบบเต็มใจ มันฮู้ว่าเขาให้มัน อันนี้เอาหลักพระธรรมคำสั่งสอนมาสอนให้ภรรยาฟัง แล้วข้อยจะเว้าอีกเรื่องหนึ่ง ข้อยไปวัดวานนี้ มื้อซืนนี้ ไปวัดป่ามหาวัน พระอาจารย์องค์นั้นได้เทศน์สอนเกี่ยวกับอันนะ กิเลสนี่แหละ เกี่ยวกับกิเลส แล้วก็เกี่ยวกับอันนะ มิตร กัลยาณมิตร ถ้าผู้ใดบ่มีมิตรนี่ จะบ่ฮู้โตว่าตัวเองเป็นคนแบบใด จะมีแต่ว่าตัวเองนี่ดีตลอด ยกตัวอย่างก็คือพระอาจารย์อยู่วัดป่ามหาวัน แต่จันทพรบ่ฮู้ว่าชื่อพระอาจารย์น่ะชื่อหยังเนาะ หรือว่ามหาวันบ่ ก็บ่ฮู้ พระอาจารย์องค์นั้นได้เทศน์สอนเกี่ยวกับอิหยังเนาะ พระอรหันต์ มีพระองค์หนึ่งหั้นแหละ เป็นพระอาจารย์ ซึ่งมีลูกศิษย์หลายหลายองค์ อันนี้ข้อยจะบ่เล่าตัวข้อยเล่าเรื่องช้างเด้อ ข้อยจะเล่าเรื่องอีก ตัวประเด็นตัวนี้แหละ มาบัดนี้ อันนั้นนะ พระอาจารย์องค์นั้นน่ะเก่ง มีสติ มีปัญญา สอนผู้คนฮู้เบิดเนาะ เก่งเรื่องปัญญา แต่ก็เทศน์สอนนี่ จนมีลูกศิษย์ลูกหาบรรลุธรรมหลาย บรรลุเป็นพระอรหันต์เนาะ ก็เลยว่า พระอาจารย์องค์หนึ่งก็ส่อง เพราะว่าบรรลุเป็นพระอรหันต์แล้วเด้ ส่องเบิ่งใจอาจารย์เจ้าของว่าอาจารย์นี่บรรลุแล้วบ่นะ ก็เลยไปส่องนั่งเพ่งเบิ่ง เพ่งเบิ่งแล้วก็เห็นใจว่ามีแต่กิเลส มีแต่กิเลสนะ โอ้ บ่ได้แล้ว สิเฮ็ดจั่งใดเนาะ สิหาวิธีเฮ็ดให้พระอาจารย์นี่ อันนั้นบรรลุหั้นนะ ก็เลยบินมาคือกัน บินมาหาแล้วก็มาถามไถ่แหละ เป็นจั่งใดอาจารย์เนาะ บรรลุอิหยังเรียบร้อยแล้วบ่ และสิเชิงๆ ประมาณนี้แหละ เฮาเลยว่าเรียบร้อยว่าซั่น ยังเทศน์ยังสอนคือเก่าเนาะ อันน่ะ ลูกศิษย์พระอาจารย์นั่นว่า คือสิ อันนั้นน่ะ เฮ็ดเพื่อหมู่เลยลืมตัวเองเนาะ บ่มีเวลา พระอาจารย์น่ะ พอดีลูกศิษย์ก็ว่า จนนั้น โอ้ เวลาตายก็ยังบ่มีเนาะ ห้อย เนาะ พอดีพระอาจารย์ ห้อย เนาะ คันคนธรรมดานี่ก็ว่า เอ้ย เยาะเย้ยกันแหละ เฮ็ดให้ใจมันขึ้นเนาะ กิเลสขึ้น ความโทสะมันขึ้น โมหะ ก็เลยฮู้ว่า อ้าว ตัวเองยังมีกิเลสอยู่ตั๊วนี่ ก็เลยว่าบ่สอนแหละธรรมะ บ่สอนแหละ ก็เลยว่าปฏิบัติธรรม ปฏิบัติธรรม ปฏิบัติธรรม อันนั้นน่ะ ปกติ 3 มื้อ ถ้ามีผู้ฮู้นี่แม่นบรรลุแล้วเนาะ ผู้มีปัญญานะ ปกติเนาะ หรือว่า 3 มื้อ 3 เดือนบ่ 3 ปีบ่ ก็ว่าไป แต่นี่พระอาจารย์เพิ่นศึกษาไป ปฏิบัติธรรมไป ฮอด 30 ปียังบ่บรรลุเนาะ เพิ่นก็ โอ้ย เฮ็ดจั่งใดดีเนาะ บ่บรรลุจักเทื่อ มาบัดนี้ เทวดาก็มาเห็นเนาะ อีตนนั่นแหละเนาะ อีตน ก็เลยแปลงเป็นเพศ เป็นผู้หญิง แล้วก็มานั่งอยู่ข้างๆ แล้วก็ไห้เสียอกเสียใจนี่แหละ พระอาจารย์เห็นปั๊บ "โอ้ย ไผมานั่งอยู่นี่" ว่าซั่น "เป็นหยัง" ว่าซั่น อันนั้นนะ เทวดาก็เลยเว้าเรื่องธรรมคือกันนั่นแหละ แต่บ่าวจันบ่จื่อว่าเรื่องหยัง ปฏิบัติบ่ผ่านจักเทื่อ บ่ได้จักเทื่อ บ่บรรลุจักเทื่อ ประมาณนี้แหละ พระอาจารย์องค์นั้นก็เลย โอ้ แน่ เขาก็บ่บรรลุเนาะ ก็อย่าแหละ ว่าซั่นแหละ ก็อย่าแหละ ก็เลยว่า บ่อยากแหละเป็นพระอรหันต์ บ่อยากบรรลุแหละ อยู่ซี้แหละ ปฏิบัติซ้ำตาย ก็เลยว่าตกแลงมาก็มานั่งภาวนา ปฏิบัติธรรม ก็เลยว่าผ่านบรรลุ แบบเป็นหยังจั่งบรรลุอีกบัดนี้ ย้อนว่าบ่มีความอยากเนาะ บ่มีความอยาก ตัดทุกอย่าง ก็เลยว่าบรรลุ อันนี้พระอาจารย์บอกว่า ถ้ามีมิตรเนาะ จั่งฮู้ว่าตัวเองเป็นคนแบบใด จั่งฮู้ว่าตัวเองชั่วหรือดี ต้องพิจารณาอีก ถ้าว่าบุคคลใดแบบน้ำเต็มแก้วเกินไปก็ อันนี้บ่ซ่างว่า แบบเมียคือกัน ผัวและเมียนี่ พระอาจารย์บอกว่าผัวและเมียนี่ คันเข้าใจกันนี่สิฮักกันแฮง ยกตัวอย่างว่า ผัวเอ้ย ข้อยนี่นะ คันผิดพลาดบ่อนใดเจ้าก็บอกข้อยแหน่เด้อ ข้อยเฮ็ดบ่ดีบ่อนใดเจ้าก็บอกข้อยแหน่เด้อ ข้อยไปบ่สางย่างบ่งามเจ้าบอกข้อยแหน่เด้อ ข้อยฮ้ายข้อยจ่มเจ้าหลายเจ้าก็ว่าข้อยแหน่เด้อ เจ้าก็ตักเตือนข้อยแหน่เด้อ คันข้อยเว้าผิดประการใดก็ คันผู้เป็นผัวก็ โอ้ยแม่เอ้ย ช่วงนี้ผัวกินเหล้าก็ฮ้ายแหน่เด้อ คันหมู่มาชวนไปปาร์ตี้ก็บอกผัวแหน่เด้อ อย่าให้ผัวไปเด้อ สิฮักกันหลายแบบนั้นเนาะ เพราะฉะนั้นแล้ว อันนี้พระอาจารย์เพิ่นเทศน์สอนให้ ก็เป็นข้อดีกับบ่าวจันหลายเนาะพี่น้อง บ่าวจันก็ โอ้ ฟังแล้วซาบซึ้งน้ำใจ บ่าวโกกับเพิ่นว่าเพิ่นสิมาศึกษานำเนาะ ซึ่งบ่าวจันก็ศึกษาตั้งแต่กายปีซืนแหละเนาะ ศึกษามาหลายปีแล้ว พอเข้าใจเกี่ยวกับการใช้ชีวิตหลายเติบเนาะพี่น้องเนาะ บ่าวจันรู้สึกดีที่มีธรรมในใจ และมื้อนี้สิมาเว้าเรื่องทำบุญ อย่างเช่นพวกบ่าวจันไปเฮ็ดบุญมีหยังแหน่เนาะ ก็มีสี่ข้อหลักๆ ที่บ่าวจันคิดว่ามันสำคัญ ยกตัวอย่าง ข้อที่หนึ่ง แม่นวัตถุทาน เป็นกุศลที่เป็นข้อที่สี่แหละ กุศลที่บ่หลายปานใด วัตถุทานเนาะ วัตถุทานนี่เป็นขั้นต่ำ แม้จะให้รถให้ยนต์ กุฏิวิหาร แต่ว่าอยู่ในวัตถุทานที่มีกุศลระดับสี่เนาะ อันนี้บ่าวจันข่มลงเป็นระดับสี่ และบัดนี้อันน่ะ วิทยาทานนี่แม่นเป็นระดับสาม วิทยาทานก็คือหยัง วิทยาทานก็คือการเทศน์ การสอน การบอก การกล่าวให้ผู้อื่นรับรู้เข้าใจ ยกตัวอย่างว่า เออ วิธีนี้เด้อ เจ้าจะ เฮ็ดแล้วเฮ็ดผล ยกตัวอย่างว่าวิธีนึ่งข้าวซะ เจ้าต้องดังไฟก่อนเด้อ เจ้าต้องค้างหม้อก่อนเด้อ เจ้าต้องเอาหวดออกมาเด้อ แล้วก็เซาะข้าวเด้อ แล้วก็เอาใส่หม้อนึ่งเด้อ หลังจากที่มันขึ้นแล้วเจ้าก็ซิกเด้อ แล้วก็ส่วยข้าวเด้อ แล้วก็กิน อันนั้นคือวิทยาทาน แม่นเป็นบุญขั้นที่สามเนาะ ซึ่งมันหลายกว่าวัตถุทาน ยกตัวอย่างว่าพระอาจารย์บอกกล่าวให้ปุถุชนทั้งหลายนี่ ลูกศิษย์ลูกหานี่ได้เข้าใจ นั่นแม่นอานิสงส์หลาย นั่นแม่นวิทยาทาน ต่อมาแม่นอภัยทาน อภัยทานนี่แม่นมีบุญหลายเช่นกัน เพราะว่าคนเฮาเฮ็ดยาก เป็นหยังจั่งว่าจั่งซั้น ยกตัวอย่างว่า มีคนสิมาตีเจ้า ฟาดเจ้า 10-20 บาทนี่ เจ้าเป็นไปบ่ได้ที่จะบ่มีความโกรธ เจ้าเป็นไปบ่ได้ที่จะบ่ฮ้ายเขาคืนเนาะ อันนี้คืออภัยทาน เขาด่าเจ้าหมดปีซี้ซาดเนาะ ข่มเหงเจ้าตลอดชีวิต เจ้าอภัยเขาได้บ่ แสดงว่าข้อนี้แม่นเป็นอันดับสาม เอ้ย เป็นอันดับสอง แม่นยาก ยากที่คนเฮาจะเฮ็ดได้ นั่นก็คืออภัยทาน ถ้าผู้ใดเฮ็ดได้แม่นมีอานิสงส์หลายนะ ย้อนว่ามันอภัยกันยากเนาะ ถืกด่ามานี่ มีผู้ใดแหน่ที่รับคำด่าได้แบบยิ้มแย้มแจ่มใส ก็ยากยากแหน่เนาะ แต่ถ้าผู้ใดเฮ็ดได้ก็ดี มาบัดนี้ข้อที่หนึ่งก็คือ ธรรมะเป็นทาน เมื่อบุคคลนั้นฮู้ธรรมแล้ว จะใช้ชีวิตง่าย สิทธิ์สอน บอกสอน ยกตัวอย่างว่า เฮ็ดจั่งใดจั่งสิเอาชนะความตาย ก็คือการฮู้ การพิจารณา ฮู้แล้วว่าข้อยต้องตาย ข้อยต้องเกียมตั้งแต่มื้อนี้ ฮอดมื้อตายข้อยจะบ่เสียดายเลย ย้อนข้อยเกียมมาแล้ว ข้อยตัดสินใจตั้งแต่มื้อข้อยพิจารณาว่าความตายนี่มันจะเกิดกับเฮาอยู่แล้ว ฮอดมื้อที่เฮาจะตายปั๊บนี่ เฮาจะบ่ย้าน เฮาจะยอมรับว่าเฮาต้องตายแน่นอน จิตเฮามันก็ผ่องใส มันก็ยอมรับทุกอย่าง อันนั้นคือการเอาชนะความตาย อันนี้คือถ้าผู้ใดมีธรรมแม่นดีที่สุดเนาะ เอา ก็สุดท้ายแล้วบ่าวจันก็ขออนุโมทนาสาธุเนาะ กับบุคคลที่เข้ามาฟังธรรมในมื้อนี้เนาะ ที่จริงแล้วก็สอนเมียพี่น้องเอ้ยเนาะ ก็ให้ทุกคนมีแต่ความสุขกายสุขใจ หายเจ็บหายไข้ หายโรคหายภัย หายพยาธิโรคาเนาะ ให้จิตแจ่มแจ้งแจ่มใส สัพพทุกข์ สัพพโศก สัพพโรค สัพพภัย สัพพเคราะห์เสนียดจังไร ก็ให้หายจากจิตจากใจ อย่าให้มีแต่ความโลภ อย่าให้มีแต่ความหลง อย่าให้มีแต่ความโกรธเนาะ อย่าอาฆาตพยาบาท อย่าอิจฉาริษยา ย้อนหยัง ย้อนมันเป็นกรรมเนาะ ให้ทุกคนพ้นจากความทุกข์เนาะ นานาประการ ให้มีแต่ความสุขกายสุขใจ เบิดสู่ผู้สู่คนที่เข้ามาฟังธรรมในมื้อนี้เนาะ สำหรับคลิปนี้บ่าวจันก็สิขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้า สบายดีเด้อทุกคน